పారిశుద్ధ కార్మికుల ఆరోగ్యం కుటుంబ భద్రత సంక్షేమం కోసం సఫాయి కర్మచారి జాతీయ కమిషన్ నిరంతరం పాటుపడుతుందని కర్మచారి జాతీయ కమిషన్ చైర్మన్ ఎం వెంకటేశన్ పేర్కొన్నారు. స్థానిక కలెక్టరేట్ స్పందన హాల్లో జిల్లాలోని సఫాయి కర్మచారీలు ఎదుర్కొంటున్న సమస్యలను పరిష్కరించేందుకు సంబంధిత జిల్లా అధికారులతో సఫాయి కర్మచారి వ్యవస్థ జాతీయ కమిషన్ చైర్మన్ ఎం వెంకటేశన్ సమీక్ష సమావేశం నిర్వహించారు. ఈ సందర్భంగా సఫాయి కర్మచారి వ్యవస్థ జాతీయ కమిషన్ చైర్మన్ ఎం వెంకటేశన్ మాట్లాడారు. ఈ రోజు సమాజం ఆరోగ్యకరంగా ఆహ్లాదకరంగా ఉందంటే సఫాయి కర్మచారి వ్యవస్థలోని పారిశుద్ధ్య కార్మికుల శ్రమ ఫలితమే అన్నారు. పారిశుద్ధ్య కార్మికులు వారి కుటుంబాలు ఆరోగ్యవంతంగా ఉంటేనే నగరాలు పట్టణాలు గ్రామాలు ఆరోగ్యవంతంగా ఉంటాయన్నారు. ప్రత్యేకించి కోవిడ్ విపత్కర సమయంలో పారిశుద్ధ్య కార్మికులు సమాజానికి చేసిన సేవలు వెలకట్టలేనివని అన్నారు. కేంద్ర ప్రభుత్వం అమలు చేస్తున్న స్వచ్ఛ భారత్ మిషన్ సఫలీకృతంలో పారిశుద్ధ్య కార్మికుల పాత్ర ఎంతో ఉందన్నారు. సఫాయి కర్మచారి ఉద్యోగులు కార్మికుల సంక్షేమం కోసం కేంద్ర ప్రభుత్వం జాతీయ స్థాయిలో ప్రత్యేక కమిషన్ను ఏర్పాటు చేసి కార్మికుల సమస్యలను ఎప్పటికప్పుడు పరిష్కరిస్తోందన్నారు. జాతీయ స్థాయిలో నేషనల్ సఫాయి కర్మచారి ఫైనాన్స్ డెవలప్మెంట్ కార్పొరేషన్ ఆధ్వర్యంలో పారిశుద్ధ్య కార్మికుల ఆర్థికాభివృద్ధి కోసం రుణాలు కూడా అందించడం జరుగుతోందన్నారు. పారిశుద్ధ్య కార్మికుల సంక్షేమం కోసం కేంద్ర ప్రభుత్వం ఆయుష్మాన్ భారత్ పథకం కింద 5 లక్షల హెల్త్ ఇన్సూరెన్స్ పాలసీ ఆవాస్ యోజన ద్వారా హౌసింగ్ పథకాలు అందుబాటులో ఉన్నాయన్నారు. వారి సంక్షేమం కోసం ప్రభుత్వం అమలు చేస్తున్న మరిన్ని పథకాలకు సంబంధించిన మరిన్ని వివరాలు సఫాయి కర్మచారి జాతీయ కమిషన్ వెబ్సైట్ నందు కూడా పొందుపరచడం అయిందన్నారు. లెటర్ సేవ్ ఉంటే బాబు గంగా ఏమైనా ఉంటే డిఆర్ఓకి ఇచ్చేసాడు. ఏడియూసియా நேஷனல் கமிஷன் ஃபார் சஃபாய் கர்மச்சாரி சார்பாக 2 நாள் சுற்றுப்பயணமாக ஆந்திராவுக்கு வந்திருக்கேன். இன்றைக்கி கடப்பா மாவட்டத்தில் கலெக்டர் தலைமையில் ரிவ்யூ மீட்டிங் நடந்தது. இந்த ரிவ்யூ மீட்டிங்கில் பல்வேறு விஷயங்களை நாங்கள் ஆய்வு செஞ்சோம். அதில் இந்த ஹாஸ்பிட்டலில் ஒர்க் பண்ணுறவங்களுக்கு சில இஷ்யூஸ் இருக்குது. அதில் பிஎஃப் அவங்களுக்கு பிடிக்கிறாங்களா இல்லையான்னு தெரியல அவங்களுக்கு. ஸோ அவங்களுக்கு நம்பரும் இது வரைக்கும் அவங்க கையில் கொடுக்கல, ஒர்க்கர்ஸ் கையில் கொடுக்கல, இஎஸ்ஐயும் அவங்களுக்கு தெரியல அவங்களுக்கு. அதனால் கலெக்டர் என்ன சொல்லியிருக்காரு அப்படின்னா, உடனடியாக அதை ஆய்வு செஞ்சு அவங்க எண்ணிலிருந்து அந்த கான்ட்ராக்டர் எடுத்தாரோ ஜூனில் இருந்து 2021 ஜூனில் இருந்து இப்போ வரைக்கும் அவங்க எவ்வளோ பிஎஃப் இஎஸ்ஐ கட்டியிருக்காங்களோ அந்த டீட்டெயில் கொடுக்கணும். அதே போல் அவங்களுக்கு இன்சூரன்ஸ் இல்லைன்னு சொன்னால் இன்சூரன்ஸ் போடணும். அவங்களுக்கு வேறு என்னென்ன, அவங்களுக்கு ட்ரெஸ் என்னென்ன இருக்குது, யூனிஃபார்ம் என்னென்ன இருக்குது, வேறு என்னென்னலாம் கொடுக்கணும் அப்படின்னு சொல்லி, அக்ரிமெண்ட்டில் என்னென்ன இருக்கோ அதெல்லாம் அவங்களுக்கு கொடுக்கணும் அப்படின்னு சொல்லியிருக்காரு. அந்த டீட்டெயிலாம் என்கொயரி பண்ண சொல்லியிருக்காரு கமிஷனர் சார்ட்ட, அதை சொல்லியிருக்காங்க. அது அதேபோல் பல்வேறு விஷயங்களில் அவங்க வீடு விஷயமாக கேட்டாங்க. இங்கே அவுட் சோர்சிங்கில் வேலை செய்கிறவங்க வீடு வேணும் அப்படின்னு சொல்லி கேட்டிருந்தாங்க அவங்க. ஆனால் அவங்களோட முக்கியமான ஒரு கோரிக்கை வந்து எங்களை பர்மனன்ட் பண்ணணும் அப்படின்னு சொல்லி ஃபஸ்ட்டு கோரிக்கையாக அவங்க அதை தான் வச்சுருந்தாங்க. நாங்கள் சிஎம் அதுக்கப்புறம் கவர்னர் சந்திக்கும்போது இந்த கோரிக்கையை நாங்கள் அவங்கக்கிட்ட சொல்லுவோம். நாங்கள் அதே போல் கமிஷன் சார்பாக 2 கோரிக்கையை நாங்கள் வைக்கிறோம் இந்த ஸ்டேட் கவர்மெண்ட்டுக்கு. ஒன்று, நாங்கள் எப்படி நேஷ்னல் லெவலில் கமிஷன் இருக்கோம் அதே போல் ஸ்டேட் லெவலில் ஸ்டேட் கமிஷன் ஒன்று வேணும். அதே போல் நேஷ்னல் லெவலில் என்எஸ்கே எஃப்டிசி அப்படின்னு ஒன்று இருக்குது, அது வந்து ஃபைனான்ஸ் பண்ணுவாங்க, அவங்க லோன் தருவாங்க அவங்க சஃபாய் கர்மச்சாரிக்கு. சஃபாய் கர்மச்சாரிக்கு மட்டும் இல்லை, அவங்களுடைய டிபெண்டன்ட் அவங்க குடும்பத்தில் இருக்கிறவங்களுக்கும் லோன் தருவாங்க அவங்க சொந்தமாக தொழில் செய்வதற்கு. அது நேஷ்னல் லெவலில் இருக்குது. அந்த மாதிரி ஸ்டேட் லெவல்லே அதை கொண்டு வரணும் அப்படின்னு சொல்லி கிட்டத்தட்ட ஒரு 11 ஸ்டேட்டில் ஸ்டேட் லெவல் கமிஷன் இருக்குது. அந்த மாதிரி ஆந்திராவிலையும் கொண்டு வரணும் அப்படின்னு சொல்லி அவங்கக்கிட்ட நாங்கள் கோரிக்கை வைப்போம். ரோஜு ஸ்ரீ எம் வெங்கடேஷன் காரு சேர்மன் நேஷனல் கமிஷன் ஃபார் சஃபாய் கர்மச்சாரீஸ் ఈరోజు మన జిల్లాకు రావడం జరిగింది. జిల్లాలో జిల్లా అధికారులందరితోని, మున్సిపాలిటీ కమిషనర్స్తోని, డిపిఓతోని, అలాగే వివిధ మున్సిపాలిటీలో పనిచేసే కార్మికులతోని, కొన్ని కార్మిక సంఘాల నేతలతో అందరూ కూడా ఈరోజు ఇంటరాక్ట్ చేయడం జరిగింది. ఇందులో ముఖ్యంగా
నాలుగైద అంశాల మీద వాళ్ళు ఫేస్ చేసే ప్రాబ్లమ్స్, ముఖ్యంగా పిఎఫ్ అమౌంట్ క్లెయిమ్స్ లోని ఈఎస్ఐ అమౌంట్స్ క్లెయిమ్స్ అప్పుడు కూడా కొన్ని సజెషన్స్ ఇవ్వడం జరిగింది. ముఖ్యంగా చైర్మన్ గారు కూడా చాలా శ్రద్ధ తీసుకుని అందరి అంశాలు జాగ్రత్తగా విని ఏ విధంగా దానికి సొల్యూషన్ ఇవ్వచ్చు దాంట్లో కూడా రెండు మూడు ఐడియాస్ చెప్పడం జరిగింది. అలాగే మనకి ఏవైతే లోన్స్ సఫాయి కర్మచారీస్కి ఏ విధంగా టేకప్ చేయాలన్న దాంట్లో కూడా ఒక డ్రైవ్ పెట్టి డైరెక్ట్గా నా నుంచి పైకి పంపించవలసిందిగా సూచనలు కూడా ఇచ్చారు. కాబట్టి ఇవన్నీ పాయింట్స్ టేకప్ చేసుకుని ఏవైతే ప్రాబ్లమ్స్ రేస్ చేశారో ఓ హెల్త్ కార్డ్స్ ఇష్యూస్లో కానీ పిఎఫ్ ఇష్యూస్లో కానీ అలాగే కొన్ని చోట్ల హెల్త్ ఫెసిలిటీస్ యూజేజ్లో కూడా కొన్ని చోట్ల చెప్పడం జరిగింది. కొన్ని కంపాషనేట్ అపాయింట్మెంట్స్లోని యాప్ కాస్ట్లో వచ్చే కటింగ్ ఇష్యూస్లో కానీ అన్ని కూడా సజెషన్స్ ఇచ్చారు. ముఖ్యంగా చైర్మన్ గారు ఎవ్రీ ఐడి కార్డులో పిఎఫ్ నెంబరు ఈఎస్ఐ నెంబరు ఇవన్నీ కూడా వర్కర్స్కి ఇస్తే బాగుంటుందని సూచన ఇచ్చారు. కాబట్టి దాన్ని అమ్మీడియట్లీ కూడా దాన్ని ఇంప్లిమెంట్ చేసేటట్టు అధికారులందరూ కూడా ఇవ్వడం జరిగిందనే విషయం తెలియజేసుకుంటూ మన జిల్లాకి చైర్మన్ గారు రావడం వల్ల చాలా కొన్ని చిన్న చిన్న ఇబ్బందులు ఏవైతే ఉన్నాయో అవి కూడా మా దృష్టికి వచ్చింది. కాబట్టి ఇమీడియట్లీ దాన్ని సార్ట్అవుట్ చేసి నెక్స్ట్ టైం కల్లా సార్ట్అవుట్ చేస్తానని తెలియజేస్తూ ఈ ప్రోగ్రాంలో పాల్పంచుకున్న కార్మికులకి అదేవిధంగా యూనియన్ లీడర్స్కి అలాగే అధికారులందరికీ కూడా ధన్యవాదాలు తెలుపుకుంటూ సెలవు తీసుకుంటాం.